คนที่บ่เคยซ่อยเหลือไผ บ่เคยให้ทานกับไผ บ่เคยยินดี ดีใจร่วมโมทนาสาธุกับผู้อื่นเวลาได้ดี หนึ่ง บ่เคยซ่อยเหลือไผโดยบ่หวังสิ่งใดตอบแทน สอง บ่เคยร่วมยินดีโมทนาสาธุกับเวลาผู้อื่นได้ดีนะ บ่มีจิตมุทิตากับเขาจั่งซี้ คนก็วางจิตเป็นกลางบ่เป็นอีก เมตตา คือบ่เคยซ่อยเหลือผู้ใดจั่งซี้ก็บ่มี กรุณา ก็คือก็ซ่อยเหลือนั่นแหละ จั่งซี้ว่า เราสิมาเว้าเรื่องพระนิพพาน พระนิพพานนี่อย่าเว้าดีกว่า บ่มีทางเป็นไปได้เลย คำว่าเมตตานี่ คือเห็นอกเห็นใจซึ่งกันและกัน คือรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่นนี่ โอ้ มันบ่ธรรมดาเด้ เห็นใจเขา แล้วก็เห็นใจเฮา ความรู้สึกเขา ความรู้สึกเฮา บ่มีความว่าคิดว่าสิไปทำลายเขาเลย เวลาเขาตกทุกข์ได้ยากมาจั่งซี้ สมน้ำหน้า เหยียบย่ำ ซ้ำเติม เป็นจั่งซี้ นั่นแหละ มันสิกลับกันดอก เวลาเห็นเขาได้ดีมาก็อิจฉาเขา ริษยาเขา นี่ จะคิดว่าสิคำว่าอุเบกขาสิมี นั่นแหละ จั่งว่า สิมาเว้าเรื่องนั้น นิพพานจั่งซั้น นิพพานจั่งซี้ มันบ่มีทางเด้อ บอกว่าถ้าบ่เสียสละตัวเองจริงๆ มันบ่ได้เด้ เพราะว่านิพพานมันต้องแลกทุกอย่าง ต้องถิ่มเบิดทุกอย่างอีก นั่นแหละ จั่งว่า คนที่สงสารผู้อื่น เรียกว่าเมตตา นี่ก็มีความคิดนึกในการอยากซ่อยเหลือ อยากให้เขาพ้นจากวิกฤตเหตุการณ์ ความเจ็บไข้ได้ป่วย หรือความทุกข์ยากลำบาก การเงินการงาน การอยู่การกิน เสื้อผ้า ที่อยู่อาศัย เฮาเห็นแล้วเฮาสิสลดเข้ามาในใจเฮาเอง มีความเมตตา มีความอยากซ่อยเหลือ นี่กรุณาแล้วบาดนี้ อยากซ่อยเหลือแล้ว โอ้ย อย่าให้กูเห็นนะ แนวนี้เหลือโตนกันน่ะนะ นั่นแหละ เมตตากรุณา เห็นผู้อื่นได้ดีก็ร่วม มีความประทับใจ มีความยินดีพอใจกับเขา และมันจึงสิเดินทางเข้าสู่อุเบกขาได้ ส่วนผู้ที่มีแต่ความเห็นแก่ตัว เห็นแก่ตัว แม่นมาวัดก็มาเอาเด้ บ่แม่นมาแนวอื่นเด้ สิไปเว้าหยังกับเรื่องทางโลก แบบอยู่แบบโลกๆ นี่แหม เวลาเห็นเขาดีๆ โอ๊ย ขายยาบ้ามาดอกจั่งรวย เวลาเขาเฮ็ดนั่นเฮ็ดนี่เขามาได้ดี เฮ้ย ไปโกงเขามาหั่น ไปลักเขามาหั่น ไปแนวนั้นแนวนี้เขามาหั่น นั่น เป็นจั่งซั้นนะ นั่นแหละ แล้วพวกจั่งซั้นที่สิมาเว้าเรื่องมรรคผลนิพพานเป็น มรรคแปลว่าหนทางนี่ หนทางนี่ต้องมีการเมตตาสงสารผู้อื่น กรุณามีการช่วยเหลือผู้อื่นโดยบ่หวังสิ่งใดตอบแทน มุทิตามีความร่วมยินดีกับผู้อื่น เวลาเขาได้ดี ได้รับเกียรติยกย่อง หรือกระทำดี แล้วมันสิไปหาอุเบกขาได้จั่งใด นี่ต่างหาก จั่งสิเข้าถึงจุดนี้ได้ นะ จั่งว่า เพิ่นเลยเอาทานขึ้นก่อน ทาน ลองสละของที่มันเป็นของตัวเองเบิ่งดู อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นี่คือของวัตถุภายนอก เงินทองก็ว่าไป ตลอดทั้งเครื่องอำนวยความสะดวกสบายหลายอันหลายอย่างก็ว่าไป นี่ทาน ลองทาน ทานนั้นต้องบ่หวังผลในทาน บ่มีความอยากได้ผลตอบแทนคืน นี่จั่งสิเอิ้นว่าทาน การให้ จั่งสิเรียกว่าให้แบบไม่หวังสิ่งใดตอบแทน ทาน อีหยัง จาคะ มันจะมีแต่ซื่อมันหลายนะ มันต้องออกจากความจริงใจ ความบริสุทธิ์ใจที่เราบ่หวังหยัง นั่นแหละ เพิ่นจึงเอาทานขึ้นก่อน มันบ่แม่นแค่นั้นเด้ คำว่าทานในของวัตถุภายนอก ของภายในอีก คือกำลังแรงกายของเจ้าของออกมา ของภายในอีกอันหนึ่งคือ เอา เคยบริจาคเลือดบ่ เคยทานเลือดบ่ เนี่ย ทานอีกอันหนึ่งคือทานทางสติทางปัญญา ให้คำแนะแนวต่างๆ หรือให้ความรู้ บอก หรือบอกอาชีพการงานโดยความจริงใจ พุ้นน่ะ แต่ทานตัวเดียวนี่ ตัวเองก็บ่เคยมี ตัวเองก็บ่เคยเฮ็ด แล้วก็เคยคิดออกแบบ สละออกแบบบ่มีความหวังใดๆ ในความสิอยากได้คืน แม้คำขอบคุณ แม้สิว่าคนสิดุสิด่า คนสิเว้ากระแทกกระแนะกระแหน เสียดสีทิ่มแทง แต่กูก็เฮ็ดนี่แหม เข้าใจบ่ล่ะ แต่กูก็ทาน แต่กูก็ช่วยเหลือนี่แหม คนที่เสียดสีทิ่มแทงกระแนะกระแหน คือคนที่บ่ฮู้จักทานเด้ คือคนที่เห็นแก่ตัว คนที่บ่ยินดีพอใจในความกระทำดีของผู้อื่น คนจั่งซั้นสิเอามาเป็น มาให้ค่ามันเฮ็ดหยัง คำว่าให้ค่าก็แปลว่าอยากอธิบายให้เขาฟังว่ามันเป็นจั่งซั้นเด้ มันเป็นจั่งซี้เด้ นี่เอิ้นว่าไปแคร์ ไปแคร์คนพาลนะ แล้วจึงบอกว่า แต่ละคนเวลาเฮา ถ้าสิรักษาน้ำใจ หรือนั่น ก็ให้เบิ่งอันใดควร อันใดบ่ควรนะ คนผู้นี้บ่เคยทำประโยชน์ต่อผู้ใดเลย คนผู้นี้เห็นแก่ตัวนี่ อย่าไปงึด อย่าไปแคร์ จักบ่ล่ะ แต่ว่าคนที่มีประโยชน์ต่อผู้อื่นน่ะ ก็จั่งฟังแหน่ ฟังนี่ก็เพื่อ เพราะว่าคนที่ทำประโยชน์เพื่อผู้อื่น คนที่เสียสละผู้อื่น เวลาเขาตำหนิ หรือเวลาเขาเจ้าบอก เขาเจ้าสิบอกเพื่อปรับปรุงให้ดีขึ้น บ่คือกันเด้กับคนที่กระแนะกระแหนเสียดสีทิ่มแทง เพราะว่าบ่แม่นผลประโยชน์รายได้ของตนเอง คือพวกเฮาเห็นมานี่แหละ บ่ซ่อยเหลืออีหยัง มีแต่ไปเว้ากล่าวตู่ใส่ร้ายให้พวกเฮาเสีย แม่นบ่ล่ะ เฮาสิไปอธิบายอีหยังกับพวกเขาให้เขามาเข้าใจเฮา คนจั่งซี้เอาเงินให้เป็นล้าน เอาโลกให้สัก 10 โลก มันก็บ่พอนะ นั่นแหละ จึงบอกว่าบ่ต้องไปแคร์ บ่ต้องไปสนใจคนพวกจั่งซี้นะ มันสิจักโคตรพ่อโคตรแม่มันหยังนั่นบ่ล่ะ ส่วนถ้าเป็นคนดีมีเมตตานะ มันก็เบิ่งออก ว่าเฮาเอาจุดนี้ไปจุดนี้เป็นหยัง นี่ เฮาซ่อยเหลือแบบนี้ดีบ่ คือเพิ่มพูนประโยชน์มากขึ้นกว่าเก่า หรือว่าจัดระเบียบจั่งซี้ ถึงในธรรมบทก็มีอยู่แล้วล่ะ ผู้ประสบภัยแห้งแล้งในสมัยพุทธกาลก็มีคือกันเด้ ประสบภัยแห้งแล้ง แต่ว่าหญิงคนหนึ่งซึ่งเป็นเศรษฐีเก่า เป็นหญิงสาว 16 ปี เศรษฐีเก่า ต่างฝ่ายต่างหิวโหย เข้าไปแก่งแย่งชิง แต่ว่าหญิงคนนั้นน่ะ ออกบอกว่า ถ้าเฮาแก่งแย่งแก่งชิงจั่งนี้ เจ้าของอาหารนี่สิบ่แจกทานพวกเฮาได้ พวกเฮาลองจัดระเบียบเข้าแถวเอา สิบ่ดีกว่าบ่ ต่างฝ่ายก็ต่างหิวเช่นกันเหมือนเดิม พอดีผู้มาให้ทาน ก็เลยเห็นความสามารถของผู้นี้ ก็เลยบอกว่า ถ้างั้นให้เธอเป็นคนจัดระเบียบ นั่นแหละ แล้วก็จัดระเบียบ ก็จั่งได้แจกของทาน จั่งค่อยไหลไปไหลไป ส่วนพวกเห็นแก่ตัวก็เว้ากระแนะกระแหนเสียดสีทิ่มแทงนะ นั่นอีกแบบหนึ่ง นั่นแหละ มันมีมาแบบนั้นแหละ ต้องบอกว่า คนที่สิไปถึงพระนิพพานได้นี่ มันบ่แม่นว่าเฮาเพิ่งสิมาเริ่มต้นแค่นี้ดอก คนที่นั่งฟังธรรมได้ คนที่เข้าใจธรรมได้ ลึกซึ้งถึงธรรมได้ มันบ่แม่นเฮาหากะเริ่มต้น เฮาก็มีมานานแล้ว แต่บางจุดบางอย่างก็อาจสิคิดคาดบ่ถึงซี้นะ คือเฮามา นี่ เข้าใจแล้วล่ะ เรื่องทานภายนอกนี่ อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย เครื่องอำนวยความสะดวก มีหยังแหน่ อาจสิเป็นรถมอเตอร์ไซค์ รถจักรยาน หรือให้โดยสารเดินทางไปส่งพุ้นพี้ก็แล้วแต่ แล้วก็ตลอดทั้งการช่วยเหลือทางกำลัง เข็นรถ ให้แบกของช่วย หยังพวกนี้ ซ่อยเหลือในกิจกรรมการงานในวัดมื้อนี้นะ ปลูกต้นหมอกต้นไม้มื้อนี้ ก็เรียกว่าให้ทานกำลังแรงกาย นั่นแหละ บางคนคันทวงเด้ ต้นไม้ข่อยส่งมาเห็นบ่ รู้บ่ ใหญ่ส่ำใดเด้ จั่งซี้ก็มี ต้นเดียวนั่นแหละ ก็มีเด้ จั่งว่านี่ บางอย่างเฮาก็คาดบ่ถึง ก็เว้าให้ฟัง เพื่อเอาไปปรับปรุงตนเองนั่นแหละ ว่าเฮาบ่ขาด ทานบ่ขาดมือ ยังเป็นห่วงเป็นใย ยังเป็นเจ้าของ อันหนึ่งนะ แล้วมันสิไปเว้าเรื่องศีลได้จั่งใด ในเมื่อไม่รักตัวเองแล้วมันจะรักผู้อื่นได้อย่างไร ถ้ารักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน มันจึงจะเข้าใจคำว่า ศีลจารวัตร มันจั่งสิเข้าใจคำว่าเมตตาไปพร้อมกัน นั่นแหละ คนบ่เคยสละอิหยัง คนบ่เคยช่วยเหลือไผ บ่ว่าด้านวัตถุ บ่ว่าด้านกำลัง บ่ว่าด้านสติปัญญา แนะนำแนวทางอาชีพ ตลอดทั้งการงาน จั่งซี้ บ่มีทาง นั่นแหละ สิมาเว้าเอานิพพานอย่างเดียวเด้อ ต้องแบบนั้นแบบนั้น มันต้องถิ่ม ต้องแลกออกเบิดทุกอย่าง ต้องบ่มีหยังสั่งสมไว้ ทีแรกก็เริ่มที่เสียสละของภายนอกก่อน จะมาก็เป็นของภายใน ต่อมาก็สละสิ่งที่มีค่า ค่าสำหรับกิเลสก็คือค่าเอาเวลาไปหาเงินนั่นแหละ ลองสละเวลามันออกมา เอา บาดนี้กูสิสละเวลาหาเงิน สละกิเลสออกมาฟังธรรมลองเบิ่งดู ตรงนี้ โอ้ย ก็ยากคักเด้ คือเขาชวนมาฟังธรรมนั่นแหละ คือเขาชวนมาไป เขาก็ใช้กุศโลบายหลายอย่างในการชักจูงชักชวน ผู้เขามีความเมตตา ผู้เขาลึกซึ้งในธรรมแล้ว ผู้เขาเห็นความจริงได้แล้วเนี่ย เขาใช้ โอ้ ไปบ่ได้ดอก ข้อยยาก ข้อยยาก นี่ มันธรรมดาเด้ เขาเก่าคนใกล้ชิดก่อน คือพี่น้องเขา บางคนลูกอันเป็นอภิชาติบุตร ก็ชักจูงชักชวนพ่อแม่ คนที่มีบารมีสูงกว่าพ่อกว่าแม่ก็มีอยู่ แต่ว่าด้วยเหตุแห่งกรรมมาเกิดเกี่ยวกันซื่อๆ บางทีก็เกิดเพื่อสิดึงพ่อดึงแม่ก็มีเด้ แบบเจตนาตั้งใจมาเกิดเพื่อสิเอาพ่อแม่ให้วิตให้พ้นจากอบาย นี่ก็มีเด้ อภิชาติบุตร มโหสถนี่ก็เป็นอภิชาติบุตร แม้นพระพุทธเจ้าเฮาตอนนี้ก็เอิ้นอภิชาติบุตรอยู่แล้วล่ะ ลูกที่มีบุญบารมีสูงกว่าพ่อกับแม่เลยเอิ้นอภิชาติบุตร ดึงพ่อดึงแม่ก็มี ดึงญาติพี่น้องก็มี ลุงป้าอาอาวตลอดทั้งน้าอาทั้งหลาย มีพระคุณ คือเขาเห็นความจริง เขาเห็นสิ่งที่มีค่าสูงสุดแล้ว ก็คือธรรม ก็คือหนทางออกจากทุกข์นี่เอง หนทางออกจากการเวียนว่ายตายเกิดนี่เอง เขาก็เลยอยากให้ในญาติสายนุฝ่ายพ่อฝ่ายแม่ อยากให้มานี่นะ เห็นพวกเจ้าลำบากดอก แต่ว่าเขาอาจจะคิดว่าเขาบ่ลำบาก ที่ในการแล่นเสาะแสวงหาเงินหาทอง ก็ผิดเถียงกันในครอบในครัวในตระกูล เนี่ย เขาอยากดึงออกมาฟังจั่งซี้ ลองเบิ่งเด้นี่ บัดนี้เขาเว้า โอ้ ไปบ่ได้ดอก ยากอยู่ แม้แต่นิดหนึ่งก็บ่ยอมเสียเวลา เห็นบ่ บ่ยอมเสียเวลาในการสิฟังเขาเว้า หรือเขาชักจูง ปฏิเสธไปก่อน เพราะว่าพวกนี้สิตั้งจุดหมายเอาไว้แล้ว จากนี้ออกนี่กูจะไปหั่น ไปหั่น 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 นั่นนะ เลยบ่ยอมเสียเวลาตัวนั้นได้เลย เวลานั้นของการกิเลสกลืนกินจิตใจของเขาไปเต็มที่ร้อยลายหมื่นเส้นนะ บัดป่วยมาจั่งบ่จะยากบัดนี้ ไปเลย ย้านตาย แล่นเข้าโรงพยาบาลปั๊บ เนาะ สุวรรณนี่ เอ้า ค่อยฟ้าว ค่อยฟ้าว ฟ้าวเมือ ไปเกิดอุบัติเหตุ รถล้ม แข้งขาหัก หัวแตก สลบ อันคือบ่เสียเวลา อันฟ้าวสิไปนั่นน่ะ มันคือแล่นไปโลดเนาะ นั่นแหละคือเอิ้นว่าประมาท เรียกว่าประมาท บ่ประมาท บ่ขวนขวายในทางบุญทางกุศล เกิดความสงบร่มเย็นแก่จิตใจของเจ้าของเอง เกิดความฉลาดในแนวทางหาทางออก ออกจากทุกข์ ออกจากความเวียนว่ายตายเกิดของตัวเองนะ นั่นแหละ บัดนี้พวกที่ได้ยินได้ฟัง พวกฝึกเป็นแล้วนี่ เอา คือพวกเฮานี่ฝึกไปแล้ว มันมีแต่ความปรารถนาหวังดีกับผู้อื่นได้บัดนี้ เฮาไปเว้าให้ฟัง มันเลยกลายเป็นเขาเฮ็ดให้เขาเสียเวลาเนาะ เฮาอยากให้เขาฮู้เด้ ให้เขาฮู้จักวางจิตวางใจเด้นะ เลยกลายเป็นว่าเฮ็ดให้เขาเสียเวลาซ้ำ แต่อีกอย่างหนึ่งพวกเฮาโดยความเมตตา โดยความหวังดีนั่นแหละ เฝ้าอธิบาย เฮาสิอธิบายมีแต่อย่างดี อย่างงาม อย่างยอดให้ฟังบัดนี้ คนจั่งซั้นที่สิไปฟังได้ คนที่บ่เคยฮู้ บ่เคยมาฟังเฮาจั่งซี้ มันสิไปเข้าใจบ่ เนาะ มันบ่เข้าใจเด้ แต่ละมื้อแต่ละเว็นบ่เคยเห็น สิหันเข้ามาทางนี้เลย บาปบุญบ่มี พวกนี้คิดไปจั่งซั้นไปเลยเด้ สวรรค์นรกบ่มี เทวดาอินทร์พรหมบ่มี เขาตั๋ว ตั๋วคน แต่บ่ตั๋วคนก็สิฆ่ากัน ว่าเด้ ไปหั่นเด้ เนี่ย ทั้งๆที่คนพวกหนึ่งมีความ เขาเห็นทางสงบของเขา เขาฮู้ทางพ้นทุกข์ของเขา เขาอยากเอาสิ่งที่ดีที่สุด ประเสริฐสูงสุด คือธรรมนี่ แนะนำอธิบายให้ฟังแบบนี้แบบนี้ ก็เพื่อว่าให้เจ้าผ่อนคลายจากความแก่งแย่งชิงดี ชิงเด่น ชิงอำนาจ ชิงร่ำชิงรวย ชิงชื่อชิงเสียง นั่นแหล้ว บ่ยอมฟัง แม้แต่นิดหนึ่งก็บ่ฟัง แต่ผู้หนึ่งเขาตั้งใจว่าเพื่อ โอ้ย อยากให้พวกเจ้าได้ยินได้ฟังนำเด้ มันสงบ มันรู้สึกว่าชีวิตนี้ สิ่งที่มีค่านี่เห็นแล้ว สิ่งที่ดีสูงสุด ประเสริฐสูงสุด คือธรรมะนี่เห็นแล้ว เลยอยากให้ผู้อื่นรู้นำเห็นนำ แต่เอิ้นเขามาหน่อยๆ เขาก็บ่ยอมฟังเด้ บัดแล่นกลับบ้าน รถไปพลิกล็อกนิดหน่อยหนึ่ง ตายซ้ำก็มี บาดเจ็บก็มี ได้เอาไปเข้าโรงพยาบาลก็มี คือบ่จะพึ่งเข้าโรงพยาบาล ไปอันที่ของฟ้าวไปซะก่อน คือบ่ฟ้าว คือแบบนั้นเนาะ จั่งซี้แหละ จึงบอกว่า มันโดยลำดับนี่ คำว่าบารมี บารมีมันแปลว่ากำลังใจ แปลว่ากำลังใจ ทุกสิ่งทุกอย่างมันก็ออกจากใจอยู่แล้ว กำลังใจ กำลังวาจา และกำลังกายรวมกัน ก็เลยมารวบเอาแค่ว่าคำว่า นี่คือกำลังใจ นั่นแหละ เฮาให้ทาน เพื่อหยัง เพื่อเห็นความยึดมั่นถือมั่นของเจ้าของเด้ ของกู มีแต่แนวดีๆ อยากว่าล่ะ ให้ทาน บ่ว่าสิเป็นอาหาร บ่ว่าสิเป็นยารักษาโรค แปรงสีฟัน ยาสีฟันมันก็แม่นเบิดนั่นแหละ อยากว่าล่ะ และหลายๆ อย่างในการรักษา เครื่องล้างไม้ล้างมือ ล้างเท้าล้างตีน ทำความสะอาด เช็ดหูใส่ปาก บ้วนปากมันนี่ ยารักษา นะ มีแต่แนวดีๆ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ก็มีแต่แนวดีๆ แล้วเบิ่งดู มันสิมีความถือเอาวะ ที่อยู่อาศัย หรือการสร้างสถานธรรมต่างๆ หรือสร้าง นั่นละ แต่จั่งซี้นะ ก็เอิ้นปัจจัยสี่เป็นเครื่องอาศัยของคน ปัจจัยสี่อาศัยของสัตว์โลก นี่ เฮาทานแล้วเฮาบ่หวังสิ่งใดตอบแทน บ่มุ่งหวัง บ่มีหวังผลในทาน ทานไปแล้วเฮาก็เกิดความสงบภายในใจ เป็นบุญ เรียกว่าสงบเย็นภายในใจเจ้าของเอง แล้วก็เกิดกุศลธรรม ละอกุศลออก ละอกุศลออก โดยบ่รู้ตัวซ้ำตัวนั้นนะ ละออก ไปแล้ว บัดนี้ความคิดของเฮาเลยมีแต่ความเมตตา มีแต่ปรารถนาหวังดี อยากให้ผู้อื่นมาเห็นแบบนี้เด้ มาพ้อแบบนี้เด้ ตั้งแต่กี้ตัวเองก็หลงอยู่ในยศถาบรรดาศักดิ์ อำนาจ ความร่ำความรวย ความมีหน้ามีตา ความคนยกย่องเชิดชู แล่นพอวอพอวอ หาเงิน ถ้าคนย่องมาเนี่ยก็ยิ้มหัว เขาบ่ถามยิ่งกว่านั้นก็ตอบเอาเองก็ได้ บอกเอาเองไปเลยก็ได้ อวดขึ้นมาเลยก็ได้ ตะกี้เจ้าของเป็นแบบนั้น พอมาประสบทุกข์เป็นอันมาก หาทางออกบ่ได้ เข้ามาสู่ธรรม ลึกซึ้งเข้ามาได้บัดนี้ คือเห็นตัวเองบัดนี้ เห็นความหลง ความงมงาย ความงี่เง่า ความโง่ของเจ้าของเอง เกิดสำนึกได้ เพราะว่าเจ้าของประสบทุกข์แล้ว ประสบบ่ได้ดังใจแล้ว นั่นแหละ ประสบความบ่ได้ดังใจ โดยประสบการณ์ตนเอง พอได้มาฟังธรรมมันก็ตำเข้าที่หัวใจ มันก็สิไหลระลึกนึกถึงสิ่งที่ผ่านมาเด้ โอ้ย ตั้งแต่กี้เพิ่นอยู่ไส กูคือบ่เห็น กูแล่นทำบุญมานี่ แต่ว่าใช้คำว่าทำบุญ จักบ่ล่ะ กูแล่นทำบุญมานี่ หม่องหั้น 50,000 หม่องนี้ 2-3 หมื่น หม่องนี้ 100,000 หม่องหั้นเท่านั้นเท่านี้ ไล่มาเด้บัดนี้ บัดมาได้ยินได้ฟังเพิ่นอธิบายแล้ว พวกเจ้าบ่ได้ทำบุญ พวกเจ้าไปเฮ็ดเอาหน้า พวกเจ้าไปเอาคำย่อง แล่นไปพุ้นพี้ เขาเชิญไปเป็นประธาน เขาเชิญไปเป็นเจ้าภาพ เขาเชิญไปเป็นผู้บรรยาย เขาเชิญ แล้วก็บอกให้เป็นประธานอันกฐินแหน่เด้อ ผ้าป่าแหน่เด้อ นั่นนี่แหน่เด้อ ได้หน้าล่ะ ถ้าเขาเอ่ยชื่อขึ้น เบ้ย มันบ่ได้เหลียวเบิ่งตีนเด้ มันสิเงยหน้าขึ้นจักหน่อย เบิดๆ พวกนี้ หลังจาก ประสบทุกข์ เกิดเหตุในเฮ็ดให้เงินทองสูญเสียไป หรือเกิดอุบัติเหตุ ลักษณะอุบัติเหตุ เงินทองสูญเสียไป หรือป่วยเข้าโรงพยาบาลแล้ว ไปจั่งซี้ คิดได้เด้บัด แต่ว่าฟังธรรมจึงคิดได้ พวกนี้ ก็เลยว่าคนส่วนมากเนี่ยจะคิดได้เมื่อสายไปแล้ว เหมือนสตินั่นแหละ มันจะมีก็เมื่อได้พลาดไปแล้ว สติจะมีขึ้นมาได้เมื่อได้ทำความผิดพลาดไปแล้ว เงินสิมีค่าตอนที่มันไม่มีนั่นแหละ ตอนที่มันมีมันบ่ได้คิด มันใช้แบบสุรุ่ยสุร่ายไป เอาไปเลย โปะไป โปะไป เงินจะมีค่าตอนที่มันไม่มี สติที่มีค่าจะมีค่าตอนที่มันได้เสียไปแล้ว ได้ผิดพลาดไปแล้ว คนจะคิดได้เมื่อสายไปแล้ว ตอนที่เขาชักจูงชักชวนบ่ได้สนใจเด้ คนที่ชักจูงชักชวนเข้ามาทางนี้ มีย้านแต่เสียเวลาไปทำมาหากิน บัดเกิดอุบัติเหตุ คือว่าเสียเวลาทำมาหากิน บ่คือแล่นเข้าโรงพยาบาลโลดเนาะ ธรรมะนี่มันรวมอยู่ที่สตินี่ อันใดผิด อันใดถูก อันใดควร อันใดบ่ควร มันอยู่ในนี่แหละ ธรรมะก็เป็นเรื่องของชีวิตจริงของเจ้าของเด้นี่ บ่ได้แม่นเรื่องของพระ บ่ได้แม่นเรื่องของว่าเฉพาะคนที่เข้ามาในวัดเด้ เป็นแนวทางการดำเนินชีวิตอย่างถูกต้อง เป็นแนวทางการดำเนินชีวิต การใช้ชีวิตอย่างบ่ประมาท อย่างรอบคอบ เป็นแนวทางการใช้ชีวิตโดยบ่ผิดพลาด บ่ให้ นั่นแหละ หลายๆ คนป่วยแล้วจั่งเข้าวัด เนี่ย จนแล้วจั่งเข้าวัด จั่งซี้ เข้าใจบ่ล่ะ ป่วยแล้วเข้า พิการแล้ว เนี่ย จั่งเข้าวัดก็มี ฉิบหายกิจการเงินกิจการงานแล้ว จั่งมาเห็นค่ามัน แต่ว่าถ้าคนที่ยังบ่ทันได้ป่วย ยังบ่ทันพิการ ยังมีเงินมีทองอยู่ ถ้าเข้ามาถึงธรรมแท้ มาถึงความจริงที่เพิ่นเอาธรรมออกมาแสดง พวกเจ้าสิใช้ชีวิตแบบบ่ประมาท บ่ประมาทเลย ฮู้จักอด ฮู้จักทน ฮู้จักรอ ฮู้จักอันใดควร อันใดบ่ควร ฮู้จักหลีก ฮู้จักหลบ ฮู้จักว่าอันนั้นคนพาล อันนี้คนหลอก อันนี้คนลวง สิฮู้จัก อันนี้บ่ เขาชักจูงชักชวนเป็นประธานสร้างพญานาคไป สร้างพญาช้างไป สร้างปั้นรูปยักษ์ผีขโมดโมลีไป นะ เห็นบ่ล่ะ เมื่อคนที่ได้ยินได้ฟังแล้ว สร้างสิ่งเหล่านี้ นับถือสิ่งเหล่านี้ อธิษฐานขอกับสิ่งทั้งหลายเหล่านี้ ล้วนแล้วแต่บ่เป็นไปตามจริง เป็นความเชื่อ เป็นความหลอกลวง บ่เข้าใจเด้ แต่ว่ามันเบิดโตแล้วเด้ จั่งเข้าใจบัดนี้ คือมันต้องมาฟังแบบนี้ พวกเจ้าใช้ชีวิตแบบมิจฉาทิฏฐิ พวกคนที่บ่มาฟังธรรม เมื่อใช้ชีวิตมิจฉา ก็เพราะว่าคนมิจฉาทิฏฐิ คนที่มีความเห็นผิด ชักจูงชักชวนกันไป ไปแนวต่ำๆ นั่นไป เร็วๆ นั่นแหละ ถ้ามาแนวที่มันสง่าผ่าเผยนี่ จักอายคน เนาะ ห่าคนบ่เคยใส่บาตรจักเทื่อก็มีเด้ แต่สิใส่บาตรเดี๋ยวพุ้นเดี๋ยวพี้ อยากอายคน เนาะ แอบไปใส่ก็มี บ่กล้าก็มี เขินไปเลย ถ้าลองใส่เบิ่งดูๆ มันก็เซาเขินเองดอก จั่งซั้นล่ะ จั่งว่าเสียดายชาติที่เกิดมาเป็นมนุษย์ แต่ว่ากลับกลายเป็นว่าใช้ชีวิตเยี่ยงสัตว์ เยี่ยงเดรัจฉาน ใช้ชีวิตแบบอบายนะ นั่นแหละ หลายๆ คนอยู่ดอกที่ประสบทุกข์เป็นอันมาก ถ้าบ่มีธรรมเป็นทางออกทางแก้ ฆ่าตัวตายเด้ มีอยู่สองอย่าง ฆ่าตัวตายหนึ่ง แล้วก็ฆ่าผู้อื่นที่เฮ็ดให้เจ้าของผิดหวัง แล้วก็ติดคุก แม่นบ่ล่ะ สิไปจั่งซี้เด้ ถ้าคนมีธรรมมันสิระลึก ยอมรับกรรม ยอมรับผลของกรรม การกระทำของตน เพราะกูโง่เอง เพราะกูเป็นแบบนี้เอง ยอมรับ แล้วสิหาทางออกมา ฝึกหัดดัดตน แล้วก็มาฟังแนวทางแห่งความจริงของชีวิต ความจริงของชีวิต ความจริงของคำว่า เพราะว่าพวกเจ้ามีความเห็นผิด พวกเจ้าบ่มีความเห็นตามความเป็นจริง พวกเจ้าไปหาเชื่อผีสางนางไม้เทวดา วกเจ้าไปเชื่อสิ่งศักดิ์สิทธิ์ทั้งหลายว่าดลบันดาล พวกเจ้าแล่นหาแต่ความร่ำความรวย แล่นหาแต่ชื่อแต่เสียง ไปทางใดก็มีชื่อเสียง มันคนละอย่างกันเด้ ระหว่างชื่อเสียงโลกกับชื่อเสียงธรรม บัดนี้เวลาเข้าใจว่าตัวเองไปทำบุญ เอา เขาเชิญไปเป็นเจ้าภาพเทพญานาค มันบ่เป็นบุญเด้นั่นนะ เนี่ย ถ้าบ่มาฟังสิบ่รู้จัก มีความเชื่อว่าพวกเรา สิ่งทั้งหลายศักดิ์สิทธิ์ทั้งหลายเหล่านั้น ที่เชื่อว่ามันดลบันดาลให้โชคให้ลาภอิหยังก็แล้วแต่นี่ พวกเจ้าเลยเกิดกลายเป็นข้าทาสบริวารของงูเด้ จิตใจที่เชื่อมโยงกับสิ่งทั้งหลายเหล่านั้น เกิดกลายเป็นเดรัจฉานไป นั่นแหละ พวกที่เชื่ออันอื่นๆ อันที่เชื่อผีสาง ศาลปู่ตา หรือว่าศักดิ์สิทธิ์ เลยเป็นบริวารของเมืองผีเด้ ในสัมภเวสี ยังบ่รู้จักว่าเจ้าของสิไปกำเนิดภพใดกันแน่อยู่ ยังเล่ๆ ร่อนๆ โดยจิตใจก็หาที่พึ่งที่เกาะอันประเสริฐบ่ได้ จักสิยึดหยังกันแน่ ผีก็เอา ต้นไม้ก็เอา สัตว์เดรัจฉานก็เอาเด้ พวกจังซี่ นั่นแหละ สัตว์เดรัจฉานก็คือหยัง คือถือเอานาคมา ต้นไม้ก็คือถือเอาไม้นั่นไม้นี่เป็นมงคล จังซี่แหม เขาว่านี่บ้านเศรษฐี บูชาแล้วรวย นี่เขาว่าเอาอันนั้นอันนี้ขอรอคะแล เบี้ยกงเบี้ยแก้แนวนั้นแนวนี้ อุ้ย สารพัด นั่นแหละ เรียกว่าใช้ชีวิตอย่างประมาท ใช้ชีวิตแบบบ่เข้าถึงความจริงของชีวิต เพราะเข้าใจว่าธรรมะนี่เป็นเรื่องของวัด เป็นเรื่องของพระ เป็นเรื่องของ บ่เข้าใจว่าธรรมะนี่คือชีวิตจริงของเจ้าของเอง ถ้าผู้ใดฟังธรรม ฟังไปเลย ก็สิเข้าใจ ก็สิเห็นตามความเป็นจริง การทานทุกครั้ง เฮาก็ขอทุกครั้ง แต่ว่าไม่เคยได้สักครั้ง ว่าตัวเองก็ขอร่ำขอรวย แต่มีเข้าใจว่าเจ้าของทำบุญ ใส่ซอง 100 200 ก็ซ่าง 10 บาท 20 บาทก็ตาม เท่าใดก็ตาม มีการขอสาธุให้ผู้เจ้าพ้นทุกข์พ้นยาก ขอให้บ่เจ็บบ่ปวดบ่ป่วย ให้ร่ำให้รวย ให้กิจการเงินกิจการงานอันนั้น ร่ำๆ รวยๆ เฮงๆ ก็ว่าไป ให้เจริญรุ่งเรือง มันบ่เป็นบุญ เรียกว่าทานอย่างเปรต ทานอย่างผู้หิวกระหาย ทานอย่างมิจฉาทิฏฐิ บัดนี้ ถ้าสิอุทิศผลทานบุญกุศล แต่ว่ามันบ่ได้เป็นบุญกุศลแหม มันอุทิศบ่ไปบัดนี้ จักว่าล่ะ เจ้ากรรมนายเวร หรือเทพเทวดาทั้งหลายที่เขาอาจจะรอส่วนบุญจังซี่ มารดาบิดา หรือปู่ย่าตายายที่มีมาแล้ว บ่ได้รับจักเทื่อ บ่ได้รับจักเทื่อ เพราะเจ้าของทำสิ่งหนึ่งเพื่อแลกอีกสิ่งหนึ่งที่มากกว่า มีมูลค่ามากกว่า เราใครเข้าใจไง เอา 100 ไปแลกล้าน จังซี่แหม ความอยาก กิเลสตัณหา บังความจริงเบิด แล้วก็สิคบเฉพาะคนที่มีความเชื่อความเห็นเดียวกันพร้อม เข้าใจบ่นี่ แล่นหาแต่พวกเดียวกันนั่นแหละ จังซั่นแหละ จังว่ามันเลยบ่ได้เข้าถึงความจริงอันประเสริฐ เป็นความมีความเห็นผิด เห็นผิดตั๊ว คิดว่าพญานาคสิดลบันดาล คิดว่าผีสางปู่ตาสิเป่าขจัดปัดภัยหยังออกนะ นั่นแหละเอิ้นว่าเห็นผิด บ่เห็นตามความเป็นจริง ไปทางใดกะ เอา เฮ็ดกำแพงเท่านั้นเท่านี้ ให้ไปแล้ว เขายกเขาย่องก็ดีใจยิ้ม อันนั้นอันนี้ไปได้ อยู่หั่นก็เฮ็ดตั๊ว 50,000 อยู่หั่นก็เฮ็ดเป็นแสนพุ้นตั๊ว โอ้ย สาส่ำนั้นไปเด้ แล้วก็คิดไปทางมานะทิฏฐิว่าเจ้าของร่ำเจ้าของรวยไปเลย แล้วก็เรื่องที่ว่าสิไปอุทิศนั่นนี่ให้ อุทิศก็อุทิศไป บ่ได้ใส่ใจดอก บางทีเขาก็พาว่า สังฆทานนี่ ภิกขุสังฆัสสะ โอโณชยามะ ก็ว่าไปนำเขาซื่อๆ เด้ ขอบุญนี้จงถึงแด่ อิหยังก็ว่าไปซื่อๆ แต่ว่าจิตใจอยู่กับวัตถุสิ่งของอันสิเฮ็ดว่าเจ้าของรวยนั่นแหละ ดีบ่ดี โอ้ย จักนำใดสิแล้ว ฟ้าวไปอันนั้น ฟ้าวไปอันนี้ นั่นแหละ นั่นแหละ มันเลยบ่เป็นบุญ ทานอย่างเปรต ทานอย่างความโลภ สิอุทิศอิหยังให้ผู้ใดได้ เฮ็ดจั่งใดมันสิเป็นบุญ เป็น ทุเลาเบาบางลงมาได้ แม่นบ่ล่ะ ถึงที่สุดแล้วก็ กิจการเงินกิจการงาน ฉิบหายตั๊ว มันบ่เคยใช้หนี้เก่า จักบ่ล่ะ บ่เคยใช้หนี้เก่า อุทิศผลทานบุญกุศลกรรมดีต่างๆ บ่ถึงแก่หมู่พวกเปรตญาติก็มี เทวดาญาติก็มี คือบ่มาสวดมนต์ บ่มาไหว้พระ บ่มาภาวนาเลย เทวดาญาติพวกนี้สิกิน หรือเสวยส่วนนี้ เสวยส่วนสวดมนต์ เสวยส่วนฌาน เสวยส่วนบุญอันเกิดจากการทำสมาธิ พวกเปรตก็เสวยส่วนที่เป็นอาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย พวกเปรต บาดนี้มันบ่เคยได้จักเทื่อ มันจะเอาอิหยังมาปกป้องคุ้มครองเจ้าบัดนี้ เจ้าบ่ปกป้องคุ้มครองตัวเอง มีแต่เอาความโลภครอบงำตัวเอง ตัวเองอยู่หั่น สุดท้ายมันฉิบหายแล้ว จั่งมาฟังได้ ก็ดีอยู่ ดีอยู่ส่วนหนึ่งนะ ดีตรงที่ว่า ดีอยู่ที่บ่ไปฆ่ากัน เรียกว่าล่ะ เอ้า ซ่างมันเป็นนำกรรม กรรมของกู ก็มันก็ยอมรับอยู่ ยังยอมรับแบบฝืนแหละ ที่จริงมันบ่อยากยอมรับปานใดดอก แต่ว่ามันเฮ็ดหยังต่อไปกว่านั้นบ่ได้ บางคนก็เป็นลูกเจ้าของนั่นแหละเฮ็ดเจ้าของเอง บางคนก็เมียเจ้าของเฮ็ดเจ้าของเอง แต่สิฆ่าเมียก็สงสารลูกแน่ ก้ำกลืนฝืนทนทำไป พวกนี้ก็มี บางคนผัว บางคนก็เป็นพ่อเป็นแม่ ก็เป็นหลาน ที่พ่อแม่มันตาย เอามาเลี้ยง ก้ำกลืนฝืนไป จั่งซี้นะ และหลายแบบหลายอย่างดอก นี่แหละคือธรรมะ ธรรมะคือชีวิตจริงของทุกคนนั่นแหละ ที่ประสบพบมาแบบนี้เอง ถ้าเฮามาได้ยินได้ฟังแล้ว เฮาสิจักแยกแยะในการกระทำคำพูด แยกแยะออก การใช้ชีวิตจึงไม่ค่อยผิดพลาด จะบ่ผิดพลาดนะ แล้วก็ให้ทานอิหยังก็ซ่าง บ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่สั่งสม บ่อยากได้ดีมีเป็นใดๆทั้งสิ้น การอุทิศบุญ ผลของทานบุญกุศลกรรมดีไป ถึงแก่หมู่เปรตญาติมั่ง หรือเปรตบ่ญาติมั่ง เจ้ากรรมนายเวรมั่ง สัมภเวสีมั่ง ที่บ่ใช่ญาติมั่ง หรือมารดาบิดา อาจจะเป็นภูมิเทวดา โลกเทวดา หรืออากาศเทวดา ได้รับส่วนบุญนี้ขึ้นไปแล้วก็ เลื่อนภพเลื่อนภูมิสูงขึ้น สูงขึ้นก็ได้ แต่ว่านี่บ่มี สำหรับคนที่บ่มาฟังแนวนี้ แล่นหาแต่ความร่ำความรวย เขามีพุทธาภิเษกอยู่ไส แล่นไป สิไปบูชาเอาหมากคูณ เอาฝ้ายผูกแขน เอาอ่องป่องแอ่งแป่ง จักแม่นแมงหยังแน่ดอก ที่เขาตั๋วหั้นนะ เขาห่มผ้าเหลืองมาขายของ จั่งซั้นแหล้ว หาวหาเงินจั่งซี้นะ นั่นแหล้ว เขาหาเงินแนวจั่งซั้น แล่นไปบูชาเอา เต็มเฮือนเต็มซานอยู่เด้ บ่คิดพ้อว่าเต็มห้องอยู่ ฝุ่นจับหกอื้อคืออยู่นำเฮือนเจ้าของ ไปแล้ว หรือสิไปถืกเขาตั๋ว ไปเอารุ่นเหรียญรุ่นนั้นรุ่นนี้ สารพัดทุกแบบนั่นแหละ แล่นไปแย่งกันพระธาตุกระดูก มันสิเอามาหยังหลายกระดอแท้ เป็นจั่งซั้น มันบ่แม่นของเล่นๆ พอสิว่ากูสิเอาอยู่ไสก็ได้เด้ มันบ่แม่นแนวนั้นเด้ คนพวกนั้นต้องเป็นคนที่ปฏิบัติ มีบุญบารมีสูงพอแฮงเด้อ มันจั่งสิสามารถครอบครองได้ นั่นแหล้ว บางพวกก็เอามาตั๋วนั่นแหละ สิมีห่ามึงหยัง นั่นแหละจั่งว่ามิจฉาทิฏฐิ มีความเห็นผิด เป็นไปตามความเชื่อในการชักจูงหนุนของหมู่คนพาลทั้งหลาย ก็เลยไหลไปตามพาล พวกที่มีความเชื่อความเห็นเดียวกัน ก็เรียกว่าธาตุเสียย่อมไหลลงสู่ที่เสียในธาตุเดียวกัน จั่งซั้นแหล้ว บัดนี้ผู้มีธาตุดี มีความเห็นตามความเป็นจริง ชักจูงชักชวน บ่ฟังเด้ บ่ฟังนะ เพราะถ้าไปจั่งซั้น ถ้าไป มันมีแต่คนย่อง นักบวชทุกโกหกนั่นก็ย่องเอาเด้ ย่องเอา แถลงเอา จักบ่ล่ะ เลียแข้งเลียขา ประจบประแจง ย่องเขาคนนั้นคนนี้ ว่าคุณโยม ว่าเด้ ราศีสง่า เอานี่ไปนี่ อยู่แล้วดี นี่เฮงเฮงรวยรวย แบบนี้แบบนี้เด้อ โงเฮงเจ้าจั่งซั้นจั่งซี้ก็ว่าเด้ เนาะ โอ้ย ยิ้มหัวไปได้บัดนี้ เขาไปทักถูก บัดนี้เขาเดาไปหลายๆอย่าง ไปถืกอันเดียวนั่น แล้วก็เว้าให้เขาฟัง จั่งซี้แหม เยอะแยะ นั่นแหละ อันพวกเขาเจ้าเอาของจริงนำมาเว้า เครียดเด้ เฮ้ย เว้าบ่ม่วนว่าซั่น จั่งซั่นแหล้ว จั่งว่าคนเฮาบัดนี้ ตายไปโดยบ่ได้ฮู้จักธรรม จักศีล จักทานอิหยังเลย เยอะแยะเด้ บ่ฮู้จักทาน แม้นเจ้าสิเคยเข้าไปจังหันจังเพลหม่องใดก็ซ่าง แต่ว่าเจ้ามีแต่ขอกับขอ มีแต่แลกกับแลก บ่ฮู้จักทานเด้นั่นน่ะ บ่จักศีล บ่จักธรรมสักเม็ดเลยเด้นั่นน่ะ ไปก็ซ่าง ดีๆ ไปกอบโกยเอาซะมากกว่า หั่นล่ะ นั่นแหละ เลยบ่ได้ฮู้จักหยัง เลยบ่ฮู้จักธรรม เลยบ่ฮู้จักความจริงของชีวิต พวกนี้ เกิดมาในที่แจ้งจริง พวกโชติ โชติ แต่ว่าบัดสุดท้ายแล้ว มันไปในที่ต่ำ เกิดในที่แจ้ง แต่กลับไปสู่ที่มืด อย่างบัดนี้ นั่นแหละ โชติแปลว่าโชติช่วงชัชวาล แจ้ง มันไปสู่ปรายโนอันเป็นของต่ำตี้บัดนี้ นั่นแหละ เป็นจั่งซั้น เกิดมาในที่แจ้ง แต่ว่ากลับไปในที่มืด คนเกิดมาในระหว่างท่ามกลางพุทธศาสนา เจริญรุ่งเรือง โดยภิกษุนักบวชอริยสงฆ์ยังมีอยู่นี่ เพิ่นเลยเอิ้นเกิดในที่แจ้ง ประเทศนี้เป็นที่แจ้งอยู่ แต่ว่าตัวเองของคนบุคคลผู้นั้น ประเทศนี้ที่มีอริยบุคคล เอิ้นว่าเป็นประเทศที่แจ้ง จักว่า สถานที่ที่แจ้ง ปฏิรูปเทสวาโสจะ อยู่ในประเทศอันสมควรแล้ว เป็นประเทศในเขตนั้นมีอริยสงฆ์สาวก เอาธรรมมาออกแสดงจริงๆ แล้ว แต่ว่าเจ้าของใช้ชีวิตดำมืดเอง เห็นบ่นี่ จั่งซั้นแหละ เลยเกิดไปในที่มืด ก็เสียดายชาติมนุษย์ ว่าพุทธศาสนายังมีอยู่ หนทางแห่งของคนที่รู้จริง หนทางของผู้รู้ความจริงของชีวิต พุทธศาสนธรรม หนทางของผู้รู้ความจริงของชีวิตสรรพสัตว์ทั้งหลายที่เวียนว่ายตายเกิด เพราะการคิด การนึก การพูด และการกระทำอย่างนี้ เฮ็ดให้สัตว์ทั้งหลายไปเกิดในนรกบ้าง ไปเกิดเปรตบ้าง เดรัจฉานบ้างนะ เป็นเทวดาบ้าง เป็นคนบ้าง หนทางนี้ การกระคิดเช่นนี้ กระทำเช่นนี้ ไปเกิดในสู่ที่สูงนะ สัตว์ทั้งหลายเกิดเพราะอย่างนี้ สัตว์ทั้งหลายไม่เกิดเพราะอย่างนี้ มันก็มี นั่นแหละ ถ้ามาฟังแล้ว เฮาก็สิได้แนวทางที่นำตัวเองพ้นออกจากการเวียนว่ายตายเกิดตัว พ้นออก บางคนบ่จักหยังเลย ตายไปแล้วตั้งหลายรุ่นแล้วนี่ เห็นบ่ล่ะ คือพวกอันเขาแสวงหาของดีเหล็กไหล ป้องกันนั่นป้องกันนี่ ตายมาหลายรุ่นล่ะ จนเฒ่าเดี๋ยวนี้ ตะกี้หั้นสิหลายตั๊ว ก็คือตายมาทั่วแฮงแล้ว ยิ่งพวกโกหกหลอกลวงภิกษุนักบวช เอาผ้าเหลืองมาทำการค้าขาย ทำมาหากินในลักษณะหลอกลวงผู้อื่นให้เชื่อสิ่งเหล่านี้ อันแหละ บ่อ่าน บ่ฝึก บ่หัด บ่มีพระวินัย ก็เลยบ่เอาความจริงนำออกมาสั่งสอนแสดงให้กับพวกเขาเจ้าบ่รู้ ถ้าเขาเจ้ารู้เขาเจ้าก็บวชเบิดนั่นแหละ เพราะว่าเขาเจ้าบ่รู้ เขาจึงแสวงหาทางความรู้ แสวงหาทางความพ้นทุกข์ คนเฮามันปรารถนาสุขด้วยกันทุกคน แต่ว่ามันเป็นความสุขที่บ่มีจริง เป็นความสุขจอมปลอม เป็นความสุขอันที่ประกอบไปด้วยรูป รส กลิ่น เสียง ถ้าเฮาบอกว่าความสุขอันแท้จริงคือต้องเป็นความสงบจั่งซี้ บัดนี้ภิกษุนักบวชบ่นำความจริงออกไปแสดง เขาก็เลยเสื่อมจากหนทางอันประเสริฐ เสื่อมจากคำว่าเป็นมนุษย์ไปเลยบัดนี้ นั่นแหละ รักษาความเป็นมนุษย์ให้เป็นเทวดา ให้เป็นพรหมจนถึงพระนิพพานได้ ถ้าภิกษุนักบวชเป็นผู้ฝึกหัดปฏิบัติตนเองดีแล้ว แม้นบ่ปฏิบัติตนเองดีส่ำหนึ่งก็ เวลาแสดงธรรมจั่งซี้ก็เอาจากพระไตรปิฎกตำราล่ะ มาอ่านให้ฟังก็ได้ ผู้เขามีปัญญาเขาสิไปฝึกหัดปฏิบัติดอกนะ แต่นี่ฟังจาก อันนี้คำว่าครูบาอาจารย์ ญาพ่อนั่น ญาพ่อนี่ พระท่าน พระท่านนี่ ญาคู่ ญาขี้ ไป ที่บ่ดีนั่นน่ะ จักว่าล่ะ ตั๋วเขาไปทั่วทีปทั่วแดน คนเกิดมานี่ทุกข์อยู่แล้วเด้ ความเกิดเป็นทุกข์อยู่แล้ว เลยทุกข์ซ้ำเติมไปในภายภพหน้าไปอีก พุ้น ไปสัมปรายภพทั้งหลาย มีแต่จมกับจมกับจมกับจมเรื่อยๆ เรื่อยๆ บ่จักยามสิใดสิผุดโผล่เด้ ถ้าลงนรกไปแล้ว อุ้ย ยามใดมันสิผุดสิโผล่ หวังจำพวกเป็นอสงไขยและต่ออสงไขย เป็นเดรัจฉานก็เป็นอสงไขยต่ออสงไขยก็เยอะแยะเด้ เปรตก็เหมือนกัน แต่จมกับจม นั่นแหละ ทั้งว่า ให้ทุกคนเข้าใจคำว่าธรรมะนี่ แปลหนทางการใช้ชีวิต บ่ว่าการคิด ไม่ว่าการพูด ไม่ว่าการกระทำทั้งหลายทั้งปวงนี่แหละ เรียกว่าธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์ ถ้าผู้ใดฟังความจริงเข้าใจแล้ว มันก็นำไปปฏิบัติตัวเอาใหม่ ที่เคยทานแลกของ ก็ทานบ่แลกของ บ่ได้เอาร้อยแลกล้าน คือบ่แลกหยังเลย เนี่ย ที่ได้ยินได้ฟังแล้ว การทำร้ายทำลายบุคคลผู้อื่น ก็คือการทำร้ายทำลายตัวเอง บัดนี้มันก็เข้าใจ เอ้า รักใดที่จะเสมอด้วยรักตนไม่มี ถ้ารักตัวเองเช่นไรก็ควรกระทำกับบุคคลผู้อื่นเช่นนั้น มันก็เข้าใจเรื่องศีลมาเรื่อยๆ เรื่อยๆ แต่บัดนี้ มันก็บ่อยากทำร้าย ไม่อยากเอาเปรียบ บ่อิจฉา บ่ริษยา มีแต่การพึ่งพาอาศัย ช่วยเหลือ แบ่งปัน ยินดี ในบุคคลที่กระทำได้ดี มันจั่งสิวางจิตลงไปสู่อุเบกขาได้ตั๊ว แล้ว ถ้าได้ฟังแล้วสิฮู้หนทางได้บัดนี้ มันสิถามตัวเองมั่ง หรือว่าถาม แต่ว่าสิ่งที่ไม่เคยได้ยินได้ฟังก็ได้ยินได้ฟัง สิ่งที่เคยคิดไม่ได้ ไม่ออก ก็สิได้ได้ ก็สิได้ออก ก็สิได้รู้ตั๊วบัดนี้ ตั้งแต่เกิดมาเนี่ยเคยมีประโยชน์ต่อคนบ่ เคยทำประโยชน์ต่อสัตว์โลกบ่ มีแต่หาอยู่หากินแต่เจ้าของเองจนตายไป รุ่นปู่ย่าตายาย รุ่นพ่อรุ่นแม่ไหลลงมา ตัวเองก็สิตายไปอีก มีแต่หาเอาแต่เจ้าของนั่นแหละ พอลักก็ลักนี่ อิจฉาริษยาเขา พอทำลายกลั่นแกล้งอะไรอันหนึ่งให้เขาชิบหายก็เฮ็ดไป เนี่ย นั่นแหละ ถามตัวเอง ไผก็ดี เคยเฮ็ดอิหยังเพื่อโลกนี่บ่ เคยเฮ็ดอิหยังเพื่อสัตว์บ่ เคยเฮ็ดอิหยังเพื่อคนบ่ นั่นแหล้ว จั่งว่าถ้าได้ยินได้ฟังธรรมอันนี้แล้ว จั่งซี้ ก็สิเอาไปปรับปรุงตัวเองได้บัด คนมันคิดได้ กูอยากได้ต้นไม้ต้นใดก็ซ่าง ที่ว่าบ่มีเจ้าของ กูก็ตัดเอาเลย สัตว์ต่างๆ ที่นั่น ที่ว่าบ่มีเจ้าของ กูก็ยิงเอาเลย ฆ่าเอาเลย ทุบเอาเลย บางโตบางอย่างก็ทุบตีมันตายเล่นซื่อๆ นี่ก็มีบาดนี้ ขี้ขึ้นข้า ขี้โกะ ขี้เหลน ขี้เกี้ยม หรือสัตว์ที่เข้าใจว่าเป็นสัตว์พิษสัตว์ร้าย ขี้เข็บแมงงอด เห็นบ่ได้ งูมื้อนี้เห็นบ่ได้ ฆ่าตายถิ่มซื่อๆ นี่ เนี่ย แล้วเพราะบ่เคยได้ยินได้ฟังธรรมว่าการทำร้ายผู้อื่น เบียดเบียนผู้อื่นนั่นแหละ คือการทำลายตัวเองให้เสื่อมจากกุศลธรรม ถ้าได้ยินได้ฟังแล้วก็ไปเทียบไปเปรียบเอาตั๊ว เฮานี่เคยให้ทานโดยบ่หวังสิ่งใดตอบแทนบ่นอ เฮาเคยช่วยเหลือบุคคลผู้อื่นโดยไม่หวังสิ่งตอบแทนบ่นอ นี่ มันก็เฮ็ด นึกเข้ามาตามความเป็นจริงของตัวเอง ทานก็ขอนั่นขอนี่เนาะ โอ้ย เนี่ย ซอยเหลือคนก็เพื่อว่าให้คนมาซอยเหลือตัวเองคืนเนาะ ทวงบุญคุณเขาอีกเด้บัดนี้ แต่เขาอันนั้นอันนี้บ่ถืกใจเนาะ ซั่นแหละ ว่าถามตัวเอง สละคืนให้มันเบิด ถ้าเข้าใจดีแล้วนั่นนะ นั่นแหละ สิ่งสำคัญสูงสุด ถ้าเฮาเข้าใจคำว่าสัมมาทิฏฐิ การเห็นตามความเป็นจริงของชีวิตนี่แหละ คำว่าสัมมาทิฏฐิก็เลย เมื่อเห็นตามความจริงของชีวิตแล้ว เฮาก็ต้องทรงอารมณ์อันเป็นกุศล หรือรักษากุศลเอาไว้นะ พุทธเจ้าทุกพระองค์สอนอันเดียวกัน ไว้เป็นหัวข้อใหญ่ไว้ สัพพะปาปัสสะ อะกะระณัง กุสลัสสูปะสัมปะทา สา จิตตะปะริวารัง เอตัง พุทธานาสาสนัง นี่อันเดียวเลย เหมือนกันทุกพระองค์ จงทำจิตให้เขารอบปลอดจากอกุศลทั้งปวง ให้คิดแต่สิ่งที่มันเป็นกุศล พูดก็เป็นกุศล กุศลแปลว่า ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินทั้งคนและสัตว์ นี่เอิ้นว่ากุศล แล้วสิ่งทั้งหลายเหล่านั้นจะกลับมารักษาเฮาเอง โดยที่เฮาบ่ได้ไปรักษามันดอก เพราะเฮารักษาผู้อื่นนะ มันเลยเกิดกลายเป็นรักษาผู้เอง รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น ไม่ได้คิดทำร้ายเบียดเบียนผู้ใดเลย นี่เรียกว่ากุศล ถ้าคนคิดเช่นนี้ได้ ต่างๆ บุญกุศลตรงนั้นก็นำพาเข้าสู่ ได้ไปพบพ้อครูบาอาจารย์ที่เป็นของอริยะได้บัดนี้นะ พระอริยะเจ้าทั้งหลายเหล่านั้นย่อมแสดงหนทางให้เกิดความพ้นทุกข์ไปได้ แล้วทานมามากแล้ว ก็บ่หวังผลแห่งทาน บ่มีคิดว่าพันในผลแห่งทาน ศีลก็เข้าใจดีแล้วว่าบ่คิดทำลายเบียดเบียนผู้ใดผู้หนึ่ง เมตตากรุณารู้จักแล้ว ลึกซึ้งในใจตัวเองอยู่แล้ว แล้วก็สิหาวิธีเฮ็ดจั่งใดสิเข้าสู่จิตทรงอุเบกขาได้นะ เพิ่นก็สิแนะนำวิธีฝึกหัดปฏิบัติตนเอง ให้ปราศจากความคิดอันเป็นอกุศลเข้าแทรกเข้าซ้อน มันก็สิสอน ทั้งเบิดทั้งมวลนั่นแหละ ถ้าเฮา ถ้าสิเว้าเอา ถ้าเริ่มต้นจากนี้ไป เฮาคิดสิ่งที่มันเป็นบุญเป็นกุศลอย่างเดียว จนเท่าตาย แม้ปรารถนาพระนิพพานก็ได้เลย มันมีแต่คิดดีอย่างเดียวเด้นี่ คิดให้ทาน ช่วยเหลือบุคคลผู้อื่น มีแต่ความ ในความรู้สึกปรารถนาหวังดีกับคนผู้อื่น เหมือนกับดุจดังว่าบุคคลผู้นั้นเป็นแขนขาอวัยวะของตน กรุณาช่วยเหลือเต็มที่เท่าที่มี มุทิตาไม่เคยอิจฉาริษยาบุคคลผู้ใดเลย จิตว่าง เป็นกลาง จิตนี่ว่างเป็นกลางไว้ อันนี้ควร อันนี้บ่ควรเด้บาดนี้ จะบ่นี่ วางจิตเป็นกลาง อันนี้คนพาลเฮาก็บ่ซ่อย เฮารู้จักอยู่ เพราะเขาสิเอากำลังจากการช่วยเหลือของเรา ไปทำร้ายผู้อื่นต่อ นี่ก็ฮู้ ออกไป อันนี้คนดีแต่ทุกข์ยากลำบากซ่อยเหลือ ว่าคนผู้นี้สิซ่อยเหลือคนต่อไป มันก็รู้แยกแยะแบบนี้นะ บัดนี้เฮาก็สิมีเครื่องอยู่ ครูบาอาจารย์ทั้งหลายเหล่านั้นมันก็สิสอนให้เฮาทรงฌานเจริญฌาน นี่เป็นการรักษากุศลอันสูงสุดที่บัดนี้ สุดท้าย แต่ละคนนั่นน่ะ แม่นบางครั้งบัดนี้ ให้กำลังใจแนวทาง แม่นบางครั้ง คนที่สิถึงพระนิพพานได้ ต้องปราศจากความเชื่อถือ สิ่งศักดิ์สิทธิ์ไม่ดลบันดาล เชื่อกรรม เชื่อผลของกรรม ของการกระทำของตนเอง บ่มีสิ่งใดสิ่งหนึ่งดลบันดาลสุขและทุกข์ให้ไผได้ บ่มีผู้ใดจะสาปแช่งให้เฮาชิบหายตกนรกได้ หรือไม่มีใครอวยพรให้เราไปสู่ที่สูง สวรรค์พรหมโลกนิพพานได้ บ่มี เฮาเชื่อธรรมคือความจริงของชีวิตเลย ธรรมคือกรรม คือการกระทำต่างๆ เห็นตามความเป็นจริงเช่นนี้ได้ ละความเชื่อถืออย่างอื่นออกให้เบิด เอาตามความจริงเลยบัดนี้ เชื่อกรรม เชื่อผลของกรรม แม้นว่าบางครั้งศีลในการข้อฆ่าสัตว์ ลักหรือประพฤติผิดในกามบางอย่างก็ช่าง มีการกินเหล้าเมายามันก็ช่าง แต่ว่าความคิดของมันยังเชื่อกรรมเชื่อผลของกรรมอยู่ คือมันยอมรับอยู่ ทีนี้ เฮ็ดจั่งใด กุศลบารมีทั้งหลายสิไหลรวมได้ ลมหายใจ ยอดมันสิมาที่ลมหายใจเอง บางคนก็วิตก เพราะว่าอาชีพ การงานบางอย่างก็ปะปนไปด้วยกรรม การให้ผลของกรรมซึ่งกันและกันกับหมู่สัตว์ก็มีอยู่ แม้นชาวไร่ชาวนาบ่ได้ตั้งใจว่าสิไปฆ่าสัตว์ แต่ว่าเวลาไถนาไปก็ไถไส้เดือนไปนำ ถืกกบถืกเขียดตายไปนำก็มี เจตนามันบ่มี แต่ว่าก็เป็นเรื่องของกรรม แต่บางคนบ่มีอยู่บ่มีกินก็จำเป็น การหากิน ไปหาจับกบจับเขียด ไปหาใส่เบ็ดใส่ปลา จับปูจับปลา มาพอได้กิน ยังอัตภาพให้เป็นไปซื่อๆ บ่ได้หวังว่าจะเอาไปค้าขายร่ำรวยอันใด นี่ก็เป็นเรื่องของกรรม ทีนี้เรื่องของธรรม เรื่องของการอยากฝึกหัดปฏิบัติตัวเอง ในขณะนั้นอย่าไปคิดถึงอดีต หมายถึงมื้อเช้านี้ ป่นปลา แกงปลา หรือจี่ปู หรืออันใดอันหนึ่งที่เกี่ยวกับสัตว์เอามากิน บ่ต้องคิดถึงมัน เป็นผู้มีสตินึกเข้ามา รู้ลมหายใจเข้าออกโลด ในขณะใดที่เฮา อยู่ในลมหายใจเข้าออกนะ ในขณะนั้น ความคิดของเฮาไม่วิ่งไปหาสิ่งที่มันเป็นอกุศล สิ่งที่ทำให้ไม่สบายใจ เฮาบ่คิดถึง ไม่มีความกังวล บ่ได้กังวลเร่าร้อน ความสบายใจอย่างต่างๆ บ่ได้กังวลเรื่องนั้นเรื่องนี้ เรื่องนั้นเรื่องนี้ บ่ต้อง ตัดออกเลย แต่ผู้คนที่ทรงลมหายใจอยู่ได้ตลอดนี่ คำว่าตลอดหมายถึงชั่วขณะ 5 นาทีหรือ 10 นาที ในขณะนั้น ทานก็อยู่ในหั้นเต็มที่ของมัน ว่าทานการฆ่าการลัก หมายถึงศีลห้าก็บริสุทธิ์ไปพร้อมเลยแม่น นั่นแหละจั่งว่าทานก็อยู่ในหั้น ศีลก็อยู่ในหั้น สมาธิจิตตั้งมั่นก็อยู่ในหั้น ปัญญาก็เกิดอยู่ในหั้นเอง ในขณะนั้น แม้ชั่วขณะ 5 นาทีก็ตาม 1 นาทีก็ซ่างเด้อ อันนี้แหละเป็นการสั่งสมกุศลบารมีอันสูงสุดแล้ว นั่นแหละ ก็เริ่มเอาทีละหน่อยส่ำนั้นแหละ นี่บอกยอดมัน ยอดมันก็คืออยู่ที่อานาปานสติ ลมหายใจ ทั้งเบิดไหลรวมเบิด อกุศลถูกละออก บ่ต้องสงสัยว่ามันสิเป็นได้บุญบ่นอส่ำนี่ ได้ ในขณะนั้นก็คิดเอาตัว ในตอนที่เฮาอยู่ลมหายใจเย็นๆ อยู่ในโพรงจมูกเฮานี่ นั่นแหละ บ่ต้องตามลมเด้อ บอกเทคนิคให้ ใหญ่แล้ว บ่ต้องตามลมมาคอ บ่ต้องตามลมมาลิ้นปี่ มาอกมาท้อง มาพองมายุบ มาถอด มาเข้ามาออก ลัดเอาเลย เฉพาะลมในโพรงจมูกแค่นั้น รู้ลมเย็นอยู่ในโพรงจมูกข้อนั้น และเหนือเลยลมเข้าไปอีก บัดนี้ก็คือมีอาการปีติเกิด หมายถึงว่า บ่แม่นว่ามันสิแช่อยู่กับลมอย่างเดียว บางคนปีติโดยการขนลุกขนพองสยองเกล้า เฮ็ดจั่งใดเฮาสิข้ามนิวรณ์ได้ นิวรณ์ก็คือความกังวลนั่นแหละ กังวลเรื่องใดเรื่องหนึ่ง ในนิวรณ์ห้า คลายความสงสัยให้ก็แค่ให้แนวคิดซื่อๆ ขนลุกก็รู้ เนี่ย อาการปีติสิเป็นเครื่องยืนยัน ในของคนทรง ในเรื่องของฌาน ในเรื่องของฌานของสมาธิ คืออาการปีติเป็นเครื่องยืนยันให้ว่าเป็นปฐมฌาน ทุติยฌาน ตติยฌานก็ว่าไป บ่แม่นแค่ว่าสิมีอยู่แค่ลมดอกนะ เมื่อเป็นผู้มีสติระลึกรู้อยู่กับลมหายใจเข้าออก เอาเฉพาะในโพรงจมูกเข้า เอาแค่นี้ ลมก็ออกสุดปลายจมูกนี่ เข้าก็เข้าแค่ว่ามาให้มันสุดแค่ระหว่างกลางคิ้วเฮานี่ ผู้ใดสืบลมเข้าไปยาวๆ หังฮู้ตัวว่า เฮาสิบ่ตามลมลงท้อง แต่ว่าเฮาสิให้มันหยุดอยู่แค่นี้ แค่ระหว่างกลางคิ้วเฮานี่ สืบเข้าไปมันก็เย็นเข้ามานี่ กระดานหน้าผากเฮานี่เองล่ะ กลางคิ้วเฮานี่แหละ ความกังวลที่หนึ่ง ถ้าคนบ่ทันเคยเป็น อาจจะสงสัยขนลุก เพราะว่าบ่เคยเป็น อาจจะเข้าใจว่าเป็นผีมั่ง นั่นนี่มั่ง ก็บ่ต้องสนใจตัวนั้น ให้เข้าใจซะว่า อ๋อ นี่คืออาการปีติ บางคนก็เกิดอาการขณิกาปีติ บางทีมันจิตสงบ มันงวบลงมา มันเกิดความปลื้มจิตขึ้นมาแล้ว มันร้องไห้เอาเองน่ะนะ สะอึกสะอื้นเอาเอง ก็ปล่อยไปเลย บ่ต้องไปคุม บ่ต้องบังคับ บ่ต้องอายคน บ่มีผู้ใดรู้เข้าใจกับมันดอก มันเป็นเอง จิตเป็นเอง มันก็เลยแผ่ซ่านความรู้สึกดีออกมาทางกายไปด้วย การสะอึกสะอื้นตื้นตัน หน้าอก และน้ำตาไหล เนี่ย เป็นปีติที่สอง ปีติที่สาม ผรณาปีติ บางทีมันก็มีอาการโยกซ้ายขวาและสั่น โยกเหมือนนั่งอยู่ในอ่างน้ำ แล้วโยกนิ่มๆ เป็นปีติที่สาม ปีติที่สี่ โอกกันติกาปีติ เห็นมีแสงสว่างเกิดขึ้น บางครั้งก็เหมือนดุจดังสายฟ้าแลบ บางครั้งก็โผล่ขึ้นทันที วาบขึ้นเลย ไกลมั่งใกล้มั่ง ใหญ่มั่งเล็กมั่งน้อยมั่ง หรือแป๊บๆแป๊บๆ ในระหว่างคิ้วตาเฮานี่ เหมือนเฮากั้งไว้จังซี่ เหมือนเฮากั้งโกบเบิ่งอิหยัง แต่ว่าเป็นไฟออกไปหน่อยๆ ก็มี แล้วก็สิรวมในโอกกันติกาปีตินี่ แม้กระทั่งกลิ่น ก็รวมอยู่ในหมวดนี้เด้อ ได้กลิ่นหอมมั่ง เหม็นมั่ง เสียงมั่ง เสียงสวดมนต์มั่ง เสียงผีมั่ง หวีดหวิวมั่ง สารพัดเสียง เอาสารพัดเสียงซะ สารพัดสีอีก สารพัดแสงอีก สารพัดการรับรู้การเห็นอีก เอา นี่เอิ้นว่าเป็นแค่ปีติหนึ่งนะ นี่คือเป็นปีติที่สี่ ปีติที่ห้า อุพงคาปีติ ร่างกายเฮานี่พองขึ้น เบ่งขึ้น ใหญ่ขึ้น พองขึ้น เต็มห้อง บางครั้งก็ยืดขึ้นข้างบน ก็ยืดขึ้นข้างบน บางครั้งมีอาการตกวูบนะ พวกนี้หลับตา พวกนี้หลับตา ถ้ามืนตาก็บ่ค่อยเป็น นี่คือคลายความสงสัยให้ คลายความกังวลให้ว่า ความรู้สึกนี่ อาการนี่คือหยัง นั่นแหละจั่งว่า เคลียร์ทิ้งให้หมดบัดนี้ ความรู้สึกนี่ให้รู้เฉยๆ โดยบ่ต้องไปมีความคิดเข้าไปพาว่า ร้ายหรือดี ผีหรือคน ผิดหรือถูก บุญหรือบาป แล้วจะให้เราทำยังไงต่อ ให้ซัดถิ่มให้เบิด ความสงสัยทั้งหลายเหล่านี้ นิวรณ์นี่ ความกังวลนี่ ความสงสัยนี่ อย่าไปนำมาคิด ให้เป็นผู้มีสติรู้อยู่เฉพาะลมหายใจ นี่คือเบื้องต้นหนึ่งเด้นี่ คนที่ฝึกโดยเบื้องต้น ลมหายใจเข้าออก ตลอดทั้งอาการปีติต่างๆ ที่เกิด ทั้งเบิดนี่พอรู้แล้ว รู้แล้ว ต่อมาเฮาสิเฮ็ด เฮาสิสร้างกรรมฐานขึ้นมาอันหนึ่ง เป็นฐานที่ตั้งแห่งจิต เป็นฐานที่ตั้งแห่งจิต เป็นความรู้สึก อันให้มันเกิดในกาย เอาเฉพาะจุดใดจุดหนึ่ง จุดเดียว ที่แนะนำอยู่นี่คือการจับจุดอุณาโลมนั่นเอง เพราะว่าลมหายใจตลอดน่ะ มันบ่แม่นแค่มีแต่ลมหายใจอยู่เพียงเดียว อาการปีติเกิดขึ้น นอกจากลมหายใจขึ้นไปอีก ถ้าคนจับลมได้แล้ว ประคองไว้ดีแล้ว อาการปีติได้เกิด บาดนี้เฮาสิจับเอาปีติเดียว เฮาจะเอาความรู้สึกเดียว อันเกิดจากจิตรวม จิตรวมคือบ่คิด แต่ว่าเอามารู้สึกโตอยู่ดังกลางหน้าผากนี่เอง กลางคิ้วนี่เอง นะฮะ จึงเอิ้นว่า เพื่อให้มันเกิดความมั่นใจหรือตั้งมั่น ทุกคนตั้งมั่นอยู่ในความรู้สึกในกายตัวเดียว ที่แนะนำอยู่นี่คือหลัก คือแนวทางของเฮาว่าเฮ็ดจั่งใด คำว่าจิตหนึ่ง คำว่าความรู้สึกตัวที่เป็นหนึ่ง มันสิอยู่ไส จิตตั้งมั่นตั้งอยู่ตรงไหน ฐานที่ตั้งแห่งจิตตั้งตรงไหน ฐานที่ตั้งแห่งความรู้สึก หรือตั้งไว้กลางหน้าผากนั่นแหละ แต่สิเว้าให้เข้าใจทั้งเบิดมันบ่เข้าใจดอก ถ้าคนบ่เป็น ต้องมาฝึกเอา ฝึกเป็นแล้วจั่งไปต่อเอาอยู่พุ้น แล้วค่อยฟังคำแนะนำไปเรื่อย และถ้าฝึกเป็นแล้ว ความรู้สึกหนึ่งน่วงๆ กลางหน้าผาก พร้อมกับลมหายใจ ต่อมาเรื่อยๆ ยืนเดินนั่งนอน เกิดความเคยชินชำนาญในลมหายใจนี่ เบื้องต้นก่อน แต่ว่าให้เอาจุดเดียวนี่ คือวิธีฝึกว่า เฮานี่ฝึกเหลือบตาดูปลายจมูกเนี่ย สมาธินี่มืนตา บ่ได้ให้หลับตา ฌานนี่ให้มืนตา บ่ได้ให้หลับตา สมาธิฌานอันนี้ ภาวนาอันนี้ เว้ารวมกันเลย ฌานสมาธิภาวนานี่ อันเดียวกัน ให้มืนตา เพราะว่าจุดหมายที่เอาคือทำให้จิตให้เป็นหนึ่ง เพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง ให้จิต ให้ความรู้สึกตัวมารวมอยู่หน้าผากนี่เอง ยืนเดินนั่งนอน คนไปฝึกก็คือคนเดินจงกรม ลมหายใจก็รู้ อาการนิ่มนวลกลางหน้าผากก็รู้ เดินย่างคือฝึกย่าง เดินสมาธิ เขาเจ้าเอิ้นเดินจงกรมนั่นแหละ เดินสมาธิแบบนี้เฮา เดินทำให้จิตตั้งมั่น เดินทำให้เกิดความรู้สึกตัว อยู่ในความรู้สึกอันเป็นหนึ่ง กลางหน้าผากนี่ ลมหายใจกับกลางหน้าผากนี่ อยู่จั่งซี้ เดินไป แม้นไม่ใช่ในทางจงกรมก็คล่องแล้ว นั่งแบบใดก็คล่องแล้ว นั่งท่าใดก็ได้ บ่ได้เกี่ยวกับท่า สมาธินั่น บ่ได้เกี่ยวกับท่า จนว่านอนก็เป็นครบแล้ว ต่อไปแม้นไม่ได้นึกถึงลมหายใจ แต่ในความคิดนั้นบ่ได้คิดถึงหยังกะช่าง อาการปีติเกิดขึ้นตรงกลางหน้าผากเลย เป็นฌานที่สอง เรียกทุติยะ ขั้นที่สอง เพราะมันปราศจากความคิดนึกถึงบุคคลสัตว์สิ่งของอันอื่น เมื่อมันบ่คิดถึงไผแล้ว ความรู้สึกเลยมาเกิดอุเบกขาตรงกลางหน้าผากเฮาเหมือนเดิม นี่ฌานที่สองบัดนี้ อุเบกขา ความรู้สึกอันนี้เป็นอุเบกขาเวทนาเด้ ถ้าเฮาบ่แม่นอุเบกขา ก็หมายถึงว่าคิดถึงคนนั้นแล้วก็ซังเขามั่ง เกลียดเขามั่ง ห่วงเขามั่ง อันนั้นอันนี้สารพัด ความรู้สึกตัวนี้สิเกิดขึ้นกลางกาย ในกายเฮาบ่ได้ ในตรงหน้าผากเฮาบ่ได้ แต่ฟังตัวนี้ จุดนี้ดีๆ บัดนี้ หลังจากมันเป็นเองแล้ว ขับรถ ขึ้นรถขับปั๊บ ขึ้นหน้าผากน่วงลงเลยก็มี หรือยืนอยู่ซื่อๆ ก็เป็นขึ้นเลยก็มี นอนอยู่ก็เป็นขึ้นเลยก็มี เพราะว่าเฮาบ่คิด นั่นแหละ เฮ็ดไปหยังก็ซ่าง ขึ้นมาเลยก็มี ล้างถ้วยอยู่ก็เป็น กินกาแฟ สูบยา ย่างไปย่างมา เฮ็ดเวียกเฮ็ดงาน เฮ็ดก็เป็น ต่อมามันแม่นว่ามันจะเคลื่อนออกจากหน้าผาก เกิดขึ้นมาบนหัว เป็นคือคนเอามือซาวหัวเฮานิ่มๆ นวลๆ เนิบนาบ เนิบนาบอยู่ บางคนก็เป็นคือลมหัวกุดน้อยๆ หมุนไปมากว้างมั่งแคบมั่ง อิหยังก็แล้วแต่ขึ้น ท้ายทอยกันงอน ก็ว่าไป แคบมั่งกว้างมั่ง บางครั้งก็ลงมาตรงนี้ นี่คือฌานที่สอง บ่ต้องสงสัยหยังว่า แค่ให้รู้สึกตัว ตอนนี้ความรู้สึกตัวจิตหนึ่ง หรือรู้สึกตัว หรือสมาธิ เมื่อตั้งมั่น มันก็ตั้งมั่นอยู่ในกายดอก กายเวทนาจิต จิตเวทนากาย ก็คือความรู้สึกตัวทั่วพร้อมในตัวเอง เอาความรู้สึกตัวนี้มาเป็นเครื่องยืนยันรับประกันตัวเองว่า ตอนนี้เฮากำลังเป็นอุเบกขา อารมณ์นี่ จิตตั้งมั่นก็ว่า อารมณ์ก็เป็นหนึ่ง เรือนแห่งใจก็ว่า เป็นที่อยู่ของใจก็ว่า เป็นที่อยู่แห่งความรู้สึกในนี้แหละ มันสิเคลื่อนไปบนหัวก็ช่าง เคลื่อนมาตรงกลางหน้าผากก็ช่าง มันสิเคลื่อนไปตรงกลางอกก็ช่าง หรือสิมีการมีกระตุกกระติกหยังตามเนื้อตามหนังตามแข้งตามขาก็ตาม มันกระตุกตึกตึกตักตัก แม้กระทั่งอาการมือสะบัดเหมือนไฟช็อตก็ช่าง ถ้าเอาหลังมือแตะนี่ ถ้ามันเป็น เอาหลังมือแตะสิแตกเลยนี่ หมายถึงแตกแป๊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 กหน่อยๆ ไหม บางทีคือจั่ง ถ้าสิเปรียบเทียบ คือจั่งเฮานุ่งเสื้อกันหนาวสองสามมื้อจั่งถอดไหม มันสิเป็นไฟแตกออกเด้ หรือบางทีเฮาก็เล่นเอาผ้าห่มคลุมหัวนี่ ฉีดเลยนี่ จาด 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 จาดเลย จั่งซี้ก็มี ก็เฮ็ดเล่นซื่อๆ บ่ต้องไปหาเหตุผลใดๆ ทั้งสิ้น เนี่ย ก็เอิ้นว่ามันก็เป็นจิตหนึ่งเหมือนเดิม บางทีจับคนอื่น คนอื่นสะบัดเลยก็มี ช็อต ภาษาโลกเขาว่าช็อต แบบนี้ก็มี แต่ว่าต้องไปหาเหตุผลหยังกับมัน แค่รู้ อ๋อ แค่นั้นเอง ถิ่มโลด จะไปหาร้ายหรือดี ผีหรือคน ผิดหรือถูก แล้วจะให้ทำอย่างไรต่อ บ่ต้อง เรียกว่าในฌานที่สองมันสิเกิดหลายแอดอัน หลายแบบหลายอย่าง บางทีมีนิมิตแสงสว่างเกิดขึ้นหยังก็แล้วแต่ มันก็ซ้อนกัน เข้าใจบ่ มันซ้อน นิมิตซ้อนไหม บ่แม่นนิมิตซ้อน ปีติซ้อนกัน เฮาจับอยู่หน้าผากนี่ อยู่หัวนี่ก็ซ่าง บางทีก็เห็นคนย่างแวบ เฉพาะหางตาก็มี หรือแสงสว่างวาบขึ้นก็มี บ่ต้องไปสนใจแสงเด้ สนใจความรู้สึกโตพี้เด้ สนใจหน่วงๆ อยู่กลางหน้าผากกลางหัวพี้เด้ ให้สนใจอยู่พี้ ให้มาจ่ออยู่พี้เหมือนเดิม บ่ต้องคิดไปนำมันว่ามันเป็นผีบ่ ร้ายหรือดี ผีหรือคน ผิดหรือถูก จะให้ทำอย่างไรต่อ บ่มีการให้เฮ็ดจั่งใดต่อ อยู่ในนี้ละ อยู่ในความรู้สึกในกายเฮาเอง ตรงกลางหน้าผาก ตรงกลางหัว ตรงกลางอกก็ช่าง อยู่ตรงนี้ เฝ้าสังเกต ถ้าความคิดมันไป ถ้ามันไปแล้ว คือบ่ต้องไปแก้ไข บ่ต้องไปหาซื้อหยัง รีบกลับมาที่ลมหายใจก่อน ตัดความคิดโดยลมหายใจ หยุดคิดโดยลมหายใจ ตัดคิดโดยลมหายใจ นั่นแหละจั่งว่า นี่คือเฉพาะฌานสองแล้ว จากวันนี้ที่มันไป ปีติแทรก คำว่าปีติแทรก เฮาจับจิตหนึ่งจุดหนึ่ง ความรู้สึกที่เป็นหนึ่ง จิตตั้งมั่นตรงกลางหน้าผากหรือกลางหัวก็แล้วแต่ นี่ ข้าก็เข้าใจซะบัด บางทีก็เห็นนั่นเห็นนี่ลอยมา แม้กระทั่งพระพุทธเจ้าเทศน์ แม้กระทั่งพระสงฆ์แสดงนั่นนี่ให้ฟัง ให้ดูเห็นก็ช่าง จะไปคิดนำ แต่ว่าเบิ่งไป รู้ไป เห็นไป เนี่ย มันสิแทรกขึ้นมาเองดอก อันต่างๆ หมู่นี้ บางทีก็เป็นควันขาวมั่ง ดำมั่ง นี่มั่ง แล้วก็เป็นผี เป็นกลิ่น เป็นเสียงสวดมนต์ หรือเป็นเสียงตีฆ้องตีกลองไกลๆ มั่ง ใกล้ๆ มั่ง บางทีก็เป็นคน เหมือนคนผิงไฟ เฮาเห็นกองไฟนี่ ประมาณ 100 เมตรนี่ ย่างไปมันก็เคลื่อนนำเฮา กลับมานั่งมันก็มานำเฮา หมู่นี้ นั่นแหละ ให้ทำความรู้สึกตัวอยู่หม่องเดียวก็พอ เกิดหยังขึ้นก็ซ่าง ทำความรู้สึกตัวหม่องเดียว แต่ว่าถ้ามันแอบคิดไปแล้ว หลงคิดไปแล้ว กลับมาลมก่อน เอาลมตัด ใจบัดนี้ นึกถึงลมก่อน ปั๊บ ทันทีเลย อย่าไปอันอื่นอีก นะ แล้วเฮ็ดดูเข้าดูเข้า เฮาสิจับต้นชนปลาย เฮาจับเงื่อนมันได้เองดอก ว่าความคิดเป็นอย่างนี้ อันนี้เป็นอย่างนี้ มันสิรู้จักเอง นั่นแหละ บางทีพวกหลับตานี่ บ่หลับก็ได้ แต่มันตั้งมั่นดีแล้ว บางทีก็กลายเป็นคือร่างกายเฮานี่โพ่งขึ้น อ้วนขึ้น ใหญ่ขึ้น เบ่งขึ้นเต็มห้อง ยืดขึ้นก็ซ่าง แต่พวกหลับ บ่จักให้หลับตา ให้มันเห็นจะๆ กันโลด มันสิเป็นแค่ความรู้สึกมั่ง มันสิเป็นแค่ความรู้สึกลอยมั่ง แม้นว่าจะลอยจริงก็ปล่อยเลย ถ้าเฮาจับความรู้สึก ตัวหน่วงๆ กลางหน้าผากแนวใดจนคล่องแล้ว แม่นตัวลอยก็ซ่าง ปล่อยลอยโลด จักว่าล่ะ จับความรู้สึกแบบนั้นได้ ตัวลอยก็ลอยแบบนั้นได้คือกัน ปล่อยเลย ให้มันลอยไปโลดนะ อันพวกย้านๆ นี่ มันลอยไปโลกอื่นพุ้น หรือมันลอยไปตายเลยก็ให้มันตายตั๊ว มันต้องตัดโสไปแนวนั้นนั่นตั๊วเนาะ อันใดก็ดี โสตาย มันจักบ่ อย่ามีความคิดแทรกซ้อน อย่าไปพามัน แต่ถ้ามันมีความคิดแทรกซ้อน รีบกลับมาลมก่อน ความคิดนั่นแหละ กลับมาลม บ่แม่นแนวอื่น กลับมาลมปั๊บทันทีโลด แล้วจั่งว่าหลายๆ อย่าง คือต้องฟังอยู่เรื่อยๆ เด้ มันบ่ได้เว้าเบิดได้เด้ แนวหมู่นี้ เว้าเบิดบ่ได้ มันหลายโพด ว่าคน 100 คนจั่งซี้ สิไปเป็นคือกันทั้งเบิดก็บ่ได้ แต่ถ้าจะไปถืกของไผ เข้าใจบ่ล่ะ ฟังดูเขา ดูเขา อ๋อ กูเป็นแบบนี้ ก็จับมาแก้ตัวเองแบบนี้ตั๊ว กูเป็นโยกๆ โอ้ กูเข้าใจแล้ว ก็แก้ตัวเองตั๊วบัดนี้ อ๋อ เพิ่นว่าให้รู้ซื่อๆ ใส่ความรู้สึกยึดก็ได้ ที่ร่างกายเฮาโยกไปโยกมาสั่นสายลักษณะนี้คือภารณาปีตินี่ ทั้งๆ ที่เฮามีตัวนี้มาสอนพร้อม เฮาใส่ความรู้สึกยึดก็ได้นะ บัดนี้แก้สำหรับพวกที่ว่าลอย ปล่อยมันลอยโลด เฮาจับความรู้สึกแนวใดได้ เฮาอยากให้มันโยกมันก็โยกได้ บ่อยากให้โยกก็โยกได้ ก็แบบนั้นแหละ อันน่ะ แต่ก็ปล่อยมันลอยโลด ที่จริงมันส่วนมากมันสิลอยหลอก ถ้าคิดย้านกับคิดอยาก อยากย้านก็บ่เป็นอีก อยากลอยอีกก็บ่เป็นอีก ต้องวางแล้ว เอาแค่ความรู้สึกจับ นั่นแหละ อันสำหรับลอย หลายๆ อย่างที่เฮาฝึกให้นำปีติต่างๆ มาใช้ประโยชน์กับร่างกาย เรียกว่าปรับธาตุหมู่นี้ เฮาก็แนะนำให้ตั้งหลาย พวกเฮาก็เอาไปฝึกทดสอบทดลองด้วยตนเอง คนที่ป่วยเป็นโรคนั้นโรคนี้ก็ช่าง ตอนนี้ฝึกให้ทุกคนทำให้เกิดความสั่นสะเทือน โดยเฮาบ่ได้ให้มันสั่น โดยความคิดเฮาบ่ได้คิดให้มันสั่น แต่ว่าเฮาวางความคิดได้แล้ว จิตเป็นหนึ่งตั้งมั่นดีแล้ว อาศัยความรู้สึกนั้นทำให้กายสั่นไหว สั่นเอง สั่นเอง นี่สิมันสิเกิดเป็นการปรับให้ร่างกายนี่สมดุล ถ้าเนื้อ ผู้ใดเป็นโรคกระดูก มันก็สิปรับกระดูกล่ะ ธาตุดิน ถ้าเนื้อผู้ใดเป็นมะหลอกมะเร็ง มันก็สิปรับธาตุมะเร็งของตัวเองแหละ ให้มันเป็นสมดุล ไผเป็นท้อง ไผเป็นลมขึ้นลมลง ผู้ใดเป็นปวดหัว ผู้ใดเป็นสารพัดโรคละ อิหยังก็ซ่าง เฮ็ดไปเถอะ สั่นไปเถอะ มันสิสั่นเอาเองดอก ถ้าวางเป็นพอแฮงดอก เฮ็ดเป็นแล้วก็เฮ็ดมื้อละ 5 นาทีเอา เพราะร่างกายจั่งใด มันก็บ่เป็นของเฮาอยู่แล้ว ให้มันพอดีพอประมาณของมันเอง เฮาก็ใส่ความรู้สึกหยุดได้ นั่นแหละ กับพวกที่ถามว่าสิผ่านเวทนาจั่งใด บ่ผ่าน เรื่องของร่างกายนี่บอกได้เลย พุทธเจ้าเฮาก็เจ็บหลังปวดแอวอยู่ เพิ่นนั่งเก่งตั๊ว เปลี่ยนท่าตั๊ว พวกที่มาถามว่าเราจะผ่านเวทนายังไง ทั้งๆ ที่ใครเป็นผู้ปวด ปวดหนอ หรือใครเป็นผู้ปวด เปลี่ยนท่าเลย เบิ่งตัวใจมันเลย เบิ่งจิตเลย เบิ่งจิตเบิ่งใจเลย เป็นจั่งใดก็ซ่าง แต่พระอรหันต์เพิ่นก็ปวดหลังปวดแอวอยู่ สินั่งมันข้าม บ่มีข้ามดอก มีแต่เข้าสู่นิโรธสมาบัติเท่านั้นแหละ มันจั่งสิผ่านไปแน่ ปรับ อันนั้นปรับธาตุสูงสุด อันนั้น เอาคนละอย่าง เฮาบ่ต้องไปฮอดพุ้นดอก แค่ว่า โอ้ ปวดขาเด้กูนี่ รู้สึกว่าปวดขาปั๊บ เปลี่ยนท่า มันก็ทุเลาเบาบาง แต่ว่าจะเปลี่ยนลมหายใจ จะเปลี่ยนความคิดออกจากลมหายใจ เฮาเคลื่อนไหวโดยการบ่มีความคิดก็ได้เด้ จักบ่ล่ะ ความรู้สึกตั้งว่าปวดขาแล้ว เหน็บกินแล้ว เปลี่ยนท่านั่งใหม่ ไปยืนเลยก็ได้ แต่ว่าอย่าออกจากลมหายใจ อย่าออกจากฌาน อย่าออกจากความรู้สึก อย่าออกจากความรู้สึกที่หน่วงๆ อยู่หน้าผาก หรือหัวก็ตาม กลางอกก็ตาม นั่งอยู่นี่รู้แล้วนี่ก็ค่อยๆ ลุกขึ้นยืนไปเลย นั่งเลย ยืนเลย นอนเลย แต่บ่ได้ทุกอิริยาบถจนถึงนอนหลับได้ก็ มันก็เริ่มจับต้นชนปลายได้เองดอก นี่แหละ โอ้ย หลายแบบหลายอย่างกะด้อเนาะ เครื่องหลอกเครื่องเล่นเยอะแยะ ที่เฮาฟื้นขึ้นมาให้เล่น พอเป็นเครื่องอยู่ พอให้เป็นกุศล ให้ความคิดของเฮานี่เล่นอยู่แต่อยู่ในนี่ ความคิดของเฮาสิบ่ไปหาฆ่าไผดอก บ่จะไปฆ่าปูฆ่าปลาฆ่าเป็ดฆ่าไก่ฆ่าขี้เข็บแมงงอดแมงงูดอก บ่ได้ไปอันนั้นนี่ มันสิวนแต่สิ่งที่มันเป็นกุศลนั่นแหละ อาศัยความคิดที่เป็นกุศลนั่นแหละ คอยประคองไปเรื่อยๆ นั่นแหละ ถึงไผสิมีอาชีพแนวใดก็ซ่างเถาะเด้อ อย่าไปตกใจ เฮ็ดไปเถอะ เว้าให้แนวทางแล้วก็เกิดกำลังใจ บางคนที่เป็นโสเภณี บางคนก็เคยแท้งลูกจั่งซั้นจั่งซี้ จะไปคิดถึงมันแหม นางสิริมาก็เป็นโสเภณี ก็แท้งลูกมาคือกัน นางอัมพาปาลีก็หังคักแล้ว สี่ห้าคนพุ้น บางคนก็ฆ่าเอาเสียเลยก็มี ฆ่าคนไปบวชก็มี ภิกษุณีนั่น อยากบ่ล่ะ เขาเจ้าก็ยังบรรลุอรหันต์ได้ เรื่องข้างนั้นเรื่องนิดหน่อย บ่ต้องไปสนใจเด้อ อย่าไปเชื่อเด้หมอดู โอ้ย ข้อยเบิ่งเจ้าคือยังมีเด็กน้อยย่างเกาะแข้งเกาะขา เขาท่วงเดาไปซื่อๆ เด้นั่นน่ะ แต่ของมันมีแผลในใจอยู่แล้วว่าเคยเฮ็ด ป๊าบขึ้นมาโลดเด้บาดนี้ เห็นบ่ล่ะ อุ้ย ก็ส่ำฆ่าเป็ดฆ่ากุ้งตัวหนึ่งนั่นแหละ อย่าไปคิดยากหลาย นี่ให้กำลังใจ ให้แนวทาง แต่บ่แม่นแค่ว่า บ่แม่นได้ตั๋วเด้นี่ บ่แม่นมาหลอกพวกเจ้าเด้ เป็นเรื่องจริงเด้นี่ แล้ว เว้นไว้แต่อนันตริยกรรมห้าเท่านั้นที่มันห้ามนิพพานนะ เว้นไว้แต่อนันตริยกรรมห้ามสวรรค์ ไปสวรรค์บ่ได้ พวกนี้ เกิดเป็นคนก็บ่ทันได้ ไปสวรรค์ก็บ่ได้ นิพพานก็บ่ได้ พวกนี้ นอกนั้นได้เบิด นางอัมพาปาลีมีผัวหลายก็ โอ้ย หลายโพดดอก เยอะแยะ นี่เว้าเรื่องผู้หญิง อย่าไปเชื่อเขาหลาย เรื่องว่าเขาท่วงว่าจั่งซั้นจั่งซี้ แล้วก็แล่นไปหาหมู่ โอ้ย ช่วงนี้ข้อยคือเป็นชะตาชีวิตตกต่ำแท้ พาข้อยไปสะเดาะเคราะห์แหน่ เนี่ย บ่แม่น พวกเจ้าอยากสะเดาะเคราะห์จริงๆ นั่นน่ะ อย่าคิดถึงเรื่องเก่าๆ กลับมาทำความรู้สึกอยู่กับลมหายใจตัวเอง อยู่กับลมหายใจ ลองสูดลมหายใจยาวๆ แต่ว่าบ่ต้องตามลม เอาแค่ว่ามันมีความรู้สึกว่าลมสุดอยู่กลางคิ้วนี่ กลางคิ้วกลางหน้าผาก กระดานหน้าผากนี่ก็ได้นี่ มันสิเข้าไปเองดอก มันสิเป็นเอาเองดอก บ่ต้องเด้อ ไผก็ตามที่มีความคิดแบบนั้นน่ะ ฆ่าแม่งจัก 100 คนมันก็สิเป็นหยัง ลูกซื่อๆ แม่นบ่ล่ะ มันบ่แม่นฆ่าพระอรหันต์ผู้เดียวบ่ได้เด้ บัดนี้ห้าม เข้าใจบ่ล่ะ ซั่นตั๊ว ในตัวอย่างมันมีตั้งห้า ลืมชื่อเขาเจ้าแล้ว นั่นแหละ ที่เด่นดังแน่ นางอัมพาปาลี อมราปาลี ที่เฮาได้ยินได้ฟังในซีรีส์หนังน่ะ จักบ่ล่ะ นางหลายคนอยู่ นางสิริมา นี่ ที่นางอันอุตราเป็นผู้จ้างไปเป็น จ้างให้ไปทำหน้าที่แทนเมีย จักบ่ล่ะ ไปบำเรอ เพิ่นว่าเพิ่นสิ เขาจ้างไปเป็นเมียชั่วคราวเขา ไปเป็นบำเรอ นางบำเรอให้ผัวเขา เพื่อเขาสิได้ทำบุญกับพระพุทธเจ้า นั่น นี่ก็บรรลุ บ่ล่ะ อัมพาปาลีก็บรรลุ นางอันหยังแหละ เยอะแยะ มีห้าคนในที่เขาเจ้ามีชื่อเสียงโด่งดังไปทางนี้นะ บางคน นางอันอัฏฐกาสีหมู่นี่ พระพุทธเจ้าบวชให้ตั๊ว ทั้งๆ ที่มีภิกษุณีแล้ว แต่พระพุทธเจ้าบวชโดยการทูตบวช บวชโดยใช้พระผู้ชายมาบวช พระพุทธเจ้าบวชให้เจ้าแล้วเด้ เธอจงเป็นภิกษุณีมาเถิด สินะ เนี่ย ทูตาหยังละ นั่นแหละ ตั้งจังเยอะ นี่พูดเรื่องผู้หญิงเด้อ บ่ต้องไปตกใจอิหยังดอก นั่นแหละ พูดเรื่องผู้ชาย เคยเป็นโจร เคยฆ่าคน เคยเฮ็ดผิดหยังมาก็ซ่างเถอะ เว้นไว้แต่ว่าไม่เคยทำร้ายพระพุทธเจ้า ฆ่าพระพุทธเจ้านี่บ่เคยมี พระอรหันต์ฆ่าพ่อฆ่าแม่หมู่นี่ หรือทำสังฆเภทไปยุยงสงฆ์ให้เพิ่นผิดกัน เถียงกัน แตกแยกกัน สิบ่มีอยู่แล้ว บ่ต้องห่วง เฮาตัดกรรมเก่าด้วยการรู้ลมหายใจเข้าออก รู้ลมหายใจเข้าออกโลด นั่นแหละ เฮ็ดไปเถอะ มัน เดี๋ยวเจ้าของเองสิรู้เองดอกว่าเฮ็ดจั่งใด เฮ็ด ทำให้บ่อย ทำให้มาก ก็เกิดความเคยชินเด้อ เมื่อมันชินแล้ว มันก็สิจับต้นชนปลาย จับเงื่อนมันได้เองดอกนะ แต่ทั้งนั้นแหละ ถึงว่าแต่ละคนนี่คือให้แนวทาง ให้แนวทาง ให้กำลังใจพร้อม ว่าทุกคนสามารถบรรลุได้ เกิดมาแล้ว เฮ็ดเพื่อตัวเอง เฮ็ดอันนี้ง่ายที่สุดแล้ว เรียกว่าเป็นการทำบุญที่ง่ายที่สุดแล้ว คือการรู้ลมหายใจ บารมีทั้ง 10 รวมอยู่ในนี่เด้ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา รวมอยู่ในลมหายใจ รวมอยู่ในลมหายใจ อานาปานสตินี่ กาย เวทนา จิต ธรรม ธรรม เวทนา จิต กาย เดี๋ยวมันก็รวมกันเป็นหนึ่งได้เองดอก นั่นแหละ เฮ็ดไปเถอะ เฮ็ดได้ทุกคน ผู้ใดก็มีหูดังคือกัน แหละ เอา สมาทาน